졸졸졸 흐르는 신의 물처럼 언제나 따뜻한 마음, 한 줄기가 고유하게 가슴으로 흐르는 것이 친구입니다. 매일 만나도 매일 만나지 않아도 가까이 있든 멀리 있든 고유히 흐르는 강물처럼 늘 가슴 한켠에 말없이 잔잔한 그리움으로 밀려오는 친구가 진실한 마음에 진정한 친구입니다. 언제나 그 자리에 늘 그 모습 그대로 오염되지 않는 막디 맑은 샘물처럼 우정의 마음도 솔솔 솟아나는 그런 친구가 맑은 영혼의 친구입니다. 친구 간에는 어떤 언어가 필요 없습니다. 그 친구가 지금 어떤 상황이든 어떤 심정이든 굳이 말을 안 해도 가슴으로 느낄 수 있는 친구, 가슴에 담아져 있는 친구, 그런 친구가 진정한 마음의 친구입니다. 마음을 담아 걱정해주는 따뜻한 말 한마디가 얼어붙은 가슴을 녹이고 바라보는 진실한 눈빛이 아픈 마음을 적시게 하는 그런 친구가 영원히 변치 않는 우정의 친구입니다. 친구 지간에는 아무런 대가도 계산도 필요하지 않습니다. 멀리 있어도 마음으로 의지하고 그리워하는 것만으로도 인생의 동반자 같은 진정한 친구입니다. 살아가는 동안 같이 아파하고 함께 웃을 수 있는 희로애락을 같이 할 수 있는 지란지교 같은 그런 친구가 진정한 친구입니다. 우리 마음 한 자락 비우고 이런 친구가 되지 않으시렵니까? 따라서 1번 더 아래는 인생의 동반자 같은 같은 경우는 인생의 동반자 같은 것이 아니라 이렇게 방문해진 일정에 따라서 1번 더 아래는 인생의 동반자 같은 기회가 있다는 사항 더 아래를 가지고 있습니다. 우리 마음 한 자락 비우고 이런 친구가ENNI4 NG BFG 감사합니다. 감사합니다.